이야, 좋다. 이게 블루펜 아니야? 블루펜 같다. 선택이. 이거 뱀 있잖아. 뱀. 원래는 파티들이 여기 왜 카메라 대가 있어? 아, 스프링클러구나. 스프링클러야? 아, 이게 뭔가 했더니 스프링클러 물줄기구나. 여기는 먼저 번 간 데보다 더 자연스럽네. 거기는 그럼 그냥 이렇게 중간에 동네에 있는 거라서 이건 진짜 숲같아. 이게 다 보이스카우트. 예전에 여기 운동하시는 거 여기서 자전거 탔어. 여기는 딱 보이스카우트 용도야. 걸스카우트. 아니 처음에 와가지고 걸스카우트 애들 시킨 거야. 근데 그 걔네들이 캠프를 가는데 내가 그 시간을 못 맞춰서 내가 데려다 준다 그랬다? 와 카네이션을 가는데 거기 정말 내가 저도 데리고 뻔했어. 위에가 오두막에서 자는데요. 발이 뛰는 거야. 비가 엄청나게 오고 엄청 추운데 발길에서 어쩐지 모자하고 양말을 꼭 챙겨오라고 그랬더니 내가 탔는데 그냥 놓고 왔다? 그래도 재밌었다고 하더라고. 그렇게 애들 감각이 추우니까 미국 애들이 추위도 안 타고. 길이 여러 개네. 우리 숲길로 가야 되잖아요. 그러니까 일로 가야 돼. 여기 일로 가면 1시간 거리인데 여기는 오케이. 언니 여기 갔다 오는 데가 뭐가 지금? 오케이. 힘들지 않아. 아, 새가 까먹으니까 떨어지는구나, 껍데기가. 여기 요 껍데기들 뭐 까진 거 있지? 저기 새가 지금 쪼아먹고 있어. 까먹고 있어. 저 새가 계속 까먹고 있어. 나머지 분자가 야생을 쳐다보다. 야생을 치갈까봐.
그러면 너무 과로한 거예요. 꼼꼼한 게 아니고 그러니까 내가 꼼꼼한 게 아니더라고. 그냥 자기가 해줘야 되는 거 얘기해서 주지. 남자친구는 인기 짱이야. 그거 알지? 밥 먹을 때 옛날에 깻잎을 막 하나씩 겹치고 싸주고. 나는 물론 진짜 다른 쪽이 나한테 일하는 거야. 네, 알겠어요. 우리가 영종도 해안가 안 걷는 거하고 비슷한 거예요. 이건 뭐지? 뭘 좀 빨리 걸어서. 이런 게 희한한 게 있다. 여기는 여기 지나면 뭐가 못 본 게 있어. 바다 있어요? 바다는 없어. 찾기는 이게 뭐지? 몸에 좋은 거 같은데. 아버님도 드디어 촬영이 하셨어. 진짜로. 느낌이 오는 뭐가 제가 하는 걸 보더니요 기쌤이하고 시작해가지고 막 정신없이 막 올리더라고요. 근데 너무 성가셔요. 집에 두 사람이 부산스럽잖아. 미국 와서 동영상을 계속 올렸더니 조금 구독자가 늘어나더라고요. 해외니까 늘지 당연히 조금. 해외 배경이 되니까 볼 게 많으니까. 이 사람 미국 사는가 보다 그런지. 아니 아카시아 잎도 우리나라보다 좀 커. 그게 아카시아야? 이게 아카시아 종류야. 근데 아카시아는 아니고. 너무 길어. 이게 여기 언니 밤은 없죠? 밤나무. 있지. 밤이 있을 만한 그 위치야. 위도가. 잣나무가 있겠다. 잣나무. 심으면 나지. 심으면. 쓴박이 이런 거 있어요? 꼬들빼기. 내가 그거가 뭐 모르지. 고사리는 많더라고. 고사리는 저기에 고사리 까거든요. 이것도 고사리 까겠다. 남라주가 그게 유명하지. 그 시나물인가? 많이 먹는 거. 그래? 시나물이 아니라 뭐라고 그러지? 봄나무. 아니 볶음밥에 먹잖아. 먹는 나물. 시나물 밥. 돌솥인가? 아니? 시나물하고 뭐 생각이 안 나. 아, 뭔지 알아. 그걸 알아야 남라주. 머리나물? 아니야. 서로? 아니야. 아, 그 우리 동네에서 먹는 거 말하는 거? 돌솥 비빔밥에 딱 얹어주는 거. 돈나물. 아니야. 시나물도 아니야. 이름 아니야. 돈나물 아니면 치나물. 아니야.
아니면 저기 있어 명이나무. 아니야. 아니면 있긴 있어 그래. 아니야. 뭔 나무인지 알겠어. 남가 아는데 머리에 생각이 안 나? 유독 아, 왜 저도 산에 들으려고 그러는데 신청을 하는 거야? 어우, 냄새가 너무 좋지. 숲의 냄새. 웰컴이래잖아. 이래서 가가지고. 아니야 일자로 가면 괜찮은데 그래? 일자로 가면 괜찮은데 이런 데서 요거는 썩었네. 저게 기생식물인 것 같은데, 옆에 죽은 게? 그지? 한번에 기생식물이야. 근데 여기는요, 안 잘라요. 예. 건드리면 안 되잖아요. 텍사스랑 필요한 이런 데가 없어. 거의 이런 데가 전혀 없어. 대은이 아니야? 우와, 이거 봐라. 이거는 정말 엄청나게 오래됐나 보다. 이게 무슨 나무야? 포플라 나무 같은데? 네. 아니 저기 그 아직 한분 브라시아님이라고 그분 대답 기다리고 있는 지금 라이브 하신 거예요. 아직 못 오신 거 같은데 저랑 여기 미나 언니는 괜찮다고 했어요. 커피. 그래서 저희가 점심을 너무 많이 먹어가지고 네.
거.